share រនេះទៅកាន់ប្រិយជំនាន់ដីទៀតស្រីនាងទូរទស្សន៍សូនតារាស្រាប់ខោជន់ផ្ដាច់ការផ្លាស់ប្ដូរផ្នត់កំណត់ប្រធានបទទី2តពីថ្ងៃមុនហើយនឹងដោយសារវាក្តៅយោងអាស៊ីសរៃនិងអត្តបទអ៊ុំសំអាងអ៊ុំសំអាងគាត់បានបង្ហោះពាក្យបណ្ដឹងនោះបញ្ជាក់ថាប្រជាជនបដិងទៅតុលាការដួងតារាជំនួយការផ្ទាល់នឹងជារដ្ឋលេខាធិការឬក៏អនុខ្ញុំអត់ដឹងនេះឬក៏ថាជាងថារដ្ឋលេខាធិការទីស្តីការគណៈរដ្ឋមន្ត្រីឋានៈបងប្អូនរដ្ឋទីស្តីការគណៈរដ្ឋមន្ត្រីគួរចំណាយពេលវេលាស៊ីប្រាក់ខែរដ្ឋបំរើគណៈរដ្ឋមន្ត្រីបំរើប្រជាជាតិរឿងអីទៅបើកក្រុមហ៊ុនមកប្រាស់កន្លែងនឹងគ្រប់គ្រាន់ហើយនេះបើប្រទេសមានច្បាប់ហ៎ខ្ញុំនិយាយពីប្រទេសវៀតណាមបើប្រទេសវៀតណាមកុំថាឡើយត្រឹមជំនួយការហ៊ុនសែនបងប្អូនរដ្ឋមន្ត្រីបងប្អូននៅស្រុកវៀតណាមនឹងស្រាប់ហើយរដ្ឋមន្ត្រីត្រូវគេយកទៅជួកមកកកគេដកតំណែងគេកាត់ទោសមកកកហើយបើនៅប្រទេសវៀតណាមរឿងនេះគឺពាក់ព័ន្ធហ៊ុនសែនហេតុអីតុលាការខ្លាចឌួងតារាអធិបតេយ្យចាត់វិធានការសោះបងប្អូនត្រូវសួរថាហេតុអីបានជាតុលាការខ្លាចឌួងតារាបើយើងទៅមើលសំណេររបស់អ៊ុំសំអាននិងអាស៊ីសេរីបងប្អូនត្រូវដឹងថាតុលាការមិនមែនខ្លាចឌួងតារាទេគឺខ្លាចហ៊ុនសែនពីព្រោះឌួងតារាគឺជាជំនួយការផ្ទាល់របស់ហ៊ុនសែនហើយហេតុអីបានជាប្រជាជន 3-400 នាក់យកលុយទៅជូននឹងក្រុមហ៊ុនមេបោកប្រាក់របស់ឌួងតារាមិនមែនគេជឿទៅលើប្រធានក្រុមហ៊ុនអគ្គនាយកអគ្គនាយកអីទេហើយក៏គេមិនមែនទៅជឿលើឌួងតារា 100% ដែរគឺដោយសារតែឌួងតារានឹងជាជំនួយការរបស់ហ៊ុនសែនអានេះហៅអំណាចយោងយើងមនុស្សប្រទេសវៀតណាមអ្នកដែលមានទោះមុនគេគឺហ៊ុនសែនបើមនុស្សនៅជុំវិញមនុស្សហ្នឹងសិតតែចោលសិតតែអ្នករកស៊ីបោកប្រាស់ហេតុអីបានជានេះអ្នកនឹងអាចរស់នៅបានអ្នកនឹងអាចរស់នៅបានវាដោយសារតែអ្នកនឹងវាបានអំណាចឧទាហរណ៍ឌួងតារាវាបានអំណាចពីហ៊ុនសែនហ៊ុនសែនយោងប្រើប្រាស់អធិពលហ៊ុនសែនមនុស្សបានតែអាចបោកប្រាស់មនុស្សបានអញ្ចឹងបើនៅប្រទេសវៀតណាមគេកាត់ទោសហ៊ុនសែនគណៈបកប្រជាជនគេនឹងសិក្សាដកតំណែងចេញពីប្រធានគណៈបកណាគេនឹងបញ្ជូនទៅតុលាការគេដកតំណែងចេញពីប្រធានប្រសិទ្ធិដកតំណែងព្រោះមនុស្សដែលនៅជុំវិញហ៊ុនសែនហ្នឹងគឺវាអត់មានវិធានការតែមានវិធានការប៉ុន្តែបើមនុស្សនៅជុំវិញហ៊ុនសែនហ្នឹងបើនៅស្រុកខ្លះមានវិធានការគេនៅស៊ើបអង្កេតដែរមិនមែនតម្រាំលើហ៊ុនសែនទេហ៊ុនសែនបងប្អូនមើលមនុស្សដែលនៅជុំវិញហ៊ុនសែនភាគច្រើនណាហ៊ុនសែននោះម្នាក់សុទ្ធតែជាមនុស្សរកស៊ីបោកប្រាស់យើងលើកឧទាហរណ៍បាន3ទៅចុះអានេះច្បាស់ច្បាស់ព្រោះលើកផ្សេងទៀតយើងមិនដឹងប៉ុន្តែមានទី1គឺថ្មីថ្មីឌួងតារាទី2គឺលេងចំណាទី3គឺក្រុមហ៊ុន CIC សួរថាតើក្រៅតែពីលេងចំណាយើងគ្រប់គ្រងចំណាត់ការឥឡូវយើងឃើញថាឌួងតារានេះបើអត់ប្រើអធិពលហ៊ុនសែនបើមិនមែនជាជំនួយការហ៊ុនសែនបើត្រឹមតែជាមនុស្សកប៉ិកកប៉ុកនេះប្រជាជនសាមញ្ញអត់អាចទៅបោកលុយគេបានទេអញ្ចឹងមានន័យថាហ៊ុនសែនអ្នកបោកប្រាស់បងប្អូននៅក្នុងពុទ្ធសាសនាគេថាតេះឌៀលបកុលគូតេះឌៀលឡើងឋានសួគ៌ដូចជាចាប់បាត់នេះតេះឌៀលបកុលគូលើកកម្ពស់ធ្លាក់នរោគដូចជាធ្លាក់ពីក្រោយលើកកម្ពស់បកុលគូតេះឌៀលបកុលគូតេះឌៀលយើងទៅលើកកម្ពស់ធ្លាក់នរោគដូចជាធ្លាក់ពីក្រោយបាទឥឡូវហ៊ុនសែនឧទាហរណ៍គាត់មិនមែនជាមនុស្សចឹងទេប៉ុន្តែគាត់លើកកម្ពស់ចៅអានឹងគឺគាត់ជាមេចៅគាត់ធ្លាក់នរោគដូចជាធ្លាក់ពីក្រោយចាំនេះការកំពុងថប់អញ្ចឹងហេតុអីបានជាខ្ញុំនិយាយរួចហើយប្រធានបទហ្នឹងមិននិយាយផ្សេងទេគាត់ចេះរំលឹកឲ្យស្របទៅនឹងអាសភាពការក្តៅដើម្បីបញ្ជាក់ប្រាប់បងប្អូនថានៅក្នុងប្រទេសកម្ពុជាគឺវាពុះពេញទៅដោយក្រុមហ៊ុនបោកប្រាស់ដែលជាប់ពាក់ព័ន្ធនិងមានអធិពលរបស់ក្រុមហ៊ុនសែនខ្ញុំគាត់ចង់និយាយប៉ុណ្ណឹងទេប្រាក់ស្មៃផ្សេងអធិពលរបស់ក្រុមហ៊ុនសែនគឺអ្វីបើអ្នកហ្នឹងមិនមែនជាជំនួយការក្រុមហ៊ុនសែនបើអ្នកហ្នឹងមិនមែនជាទីប្រឹក្សាក្រុមហ៊ុនសែនបើនៅនឹងមិនមែនជាណាអង្គរៈហ៊ុនសែននោះទេហ៎បើនៅនឹងអត់មានយន់ហ៊ុនសែនការពារប្រជាជនអត់ជឿទេរឿងនេះគ្រោះថ្នាក់ហើយនៅក្នុងប្រទេសកម្ពុជាប្រជាជនមិនដឹងជារំពឹងអីទេធម្មតាប្រជាជនគ្នាទន់ខ្សោយគ្នារំពឹងលើអំណាចរដ្ឋប៉ុន្តែបើអំណាចរដ្ឋហ្នឹងអត់ការពារប្រជាជនទេគឺកំទេចប្រជាជនការពារណាផលប្រយោជន៍របស់ខ្លួនឯងណា
ประชาชนกัมพูชีตั้งแต่ยุคบาทากัมพูชีมันอาจจะรูปแบบนึงบางทีมันอาจรูปแบบนึงบางทีแล้วยิ่งคืนเนี่ยมันเนี่ยเนี่ยแต่ที่เราชัดก็อัตราการให้พอให้เรื่องนโยบายอัตราการให้พอคือจังจัดคือท่าไม่เสร็จจังคนใต้อันเนี้ยได้สำหรับชีวภาพประชาชนบอกว่าเปิดประกาศสามวันวันลุยประชาชนรบมึงรบป้อนรบใส่รบลิ้นละปุ่นนึงอันนี้สัตว์แต่เมียนยวนหุ่นใส่หายมีนนามันแหละตัวตัวเด้ยังอะไรยังบางเจ้าแต่เลือดดวงดาราไปยังแต่ล็อกมาดวงดาราสู่สำนัวจงกายเป็นขาตาดวงดารามีนอันติปลไอดวงดาราอัตติปุลเตให้ไอ้บ้านจีดโยตามาสิสเรนอมสมอานปีจุดจื้อดวงดาราปีพรุ่งแต่ก็มีอัตติปุลหุ่นใส่โดยฉะนั้นบ่ซึ่งจีประเทศกัมพูชามีจุดบักโดยสมบัติในจูนิเจทับประเทศดิเตรอดแนนามีตัวหุ่นใส่มีตัวปีพรุ่งหุ่นใส่แนทดอลอัตติปุลเอาไอ้มนุษย์ต้องได้เบาปราศปีจุดได้ขนมอบร้องเป็กลุนไอ้ท่าจีเอ๋อปุ๊กเอาจีไฟของผมสนุติมวยสนุติปียังสู้ถ่าจบให้ไอ้บางเชื่อตลาดกาคลาดดวงนะไปยกตามอุปสมานพี่บันดังถ้าตลาดกาให้มันจันตาอัดเฮียนเดย์แล้วยังสู้ให้ไอ้บางเชื่อตลาดกาคลาดดวงดาราฮะจำเลยพันไรยาตลาดกาเอาไม่ได้คลาดดวงดาราทีคือคลาดอัดติดปนหุ่นใส่ปลุกดวงดาราชี้จมหนุ่ยกาหรือบอกหุ่นใส่จังไปยกตามฉบับนี่เตยรอดตาได้เลยประเทศแต่มีฉบับตำรวจเนี่ยนะมีตัวคนใส่ให้ได้ปีพุ่งคนใส่ปนอลอัติปุลอะไรเจ้าปนอลอัติปุลอะไรเจ้าคือจีเจ้าคือจีเมเจ้าอันนี้เป็นจีปีตุสไลสตาร์ลับเพียบตุเตอร์บนเทือนลองยกประเทศกัมพูชีนะประเทศจนกว่าแม่นหลงงเต้จะง่ายบานจีมันนุ่งเอาแต่มีเรื่องไอ้นั่นแค่แต่ลูกรู้คนใส่นะหมอคนลูกซ่าอ่านยังเจอเงาเลยประเทศจนมีปัญหามีเรื่องไอ้แค่แต่ลูกรู้คนใส่จะก็ยื้ออันยัยได้จะคนใส่นั่งเมียเจ้าไอ้บ้านเอาแต่เจ้าฟลัมใดนี่จะเติมอะไรคนใส่นั่งไม่ก็มันจะดังตลาดก้าเราดังตลาดก้าตลาดก้าเมียนเฮียนเลยนะเคยยิ่งดวงตลาดในประเทศจนจะดังตลาดก้าดักปีตลาดก้าเนี่ยใส่เตรียมเฮียนบองจะไม่ได้เราทำนายจับหายกำนายตำรวจไอ้ก็อัดไปรู้ได้บองโอนเฮ้ยเอาแต่คนใส่ก่อนนึกตังก่อนนึกกาปีเมียเจ้าประเทศกัมพูชีมันเข้าไปจนรองตัวโดยสารเก็บเบาเอาแต่คนใส่นึกกาปีพวกเบาให้พวกเบาเวียตะเต้าจุ่มเป็นหุ่นใส่นะในขนมประเทศกัมพูชีมันขวาตีจนรองครัวให้จนรองครัวเดี๋ยวยังดังแบบปั่นดังอายุมันดังมันดังเจมินแบบปอนหน้ากินเลยอิ่วปรีชมาแชร์ไปโดนนิติการปรีชมาเด็ดใจเด็ดตู้เด็ดตู้โซนดาราสัตว์เข้าจนปัญญาพลัดโดดนัดกันหนึ่งบางแห่งในเจมินเมาจ้ามินโจตะดาวระเบียบแบบจงกร้อยไปเนี่ยสมนู้จำเหล่าอีนึกปัญหาเซ็งๆบ้าไงนี้ประเทศระบาดปีนี้ดูซาทุลอมยัยมาดองก็บอกก็บายใหญ่จังขยมดักมาดองตื่นรุมเล็กดำใบยัยดำใบอ้อยเวนเอากระดาวนั่งเวนเอาปรุงปั๊บยังต้องได้ช่วยไปจีจนเจอไอ้บังเพลจเรื่องเบาปลาด้วยซีไอซีบางคนกูแต่เรารุมเล็กกล้าซารุมเล็กกล้าอันนี้เป็นเรื่องซีไอซีเรื่องเนี่ยปริบกอลปริบกอลยังมันจุดตัวจมูกการประเด็นบางคนในประเทศจุดยังรุมเล็กแต่เรื่องทางประเด็นประจักษ์ละเงี้ยแค่อาจารย์จังยังจะรุมเล็กปีพรุ่งเมียนเปคลาเก็บบังเตอร์เรื่องไอ้บุยเตอร์ไอ้เปลือยเรื่องบุยบังเตอร์เรื่องไอ้บุยเปลือยเรื่องบุยนี่พลิกไอซีซีนั่งบัตเตอร์เปลือยเรื่องปริบกองบัตเตอร์นี่หายยังเถอะไม่ใช่เคยแต่นี่รอลปุ๊บได้เมียนเกย์ชั่วโมงอัศรสุดแต่เต้นแล้วปุ๊บจุ่มเป็นคนมาไหนคนใส่ถ้าคนใส่เต้นก็จบของไอ้หายจะคนมาไหนไล่หมดทำไมเนี่ยกูน่าจะเรียนจำเรียกถ้าไปกาดิเอาแต่จ่อพอแต่หายได้บ้านจะแจ๊สยอมมันนู่โยมนุษย์จึงสันต์ในมนุษย์เดิมมีเรื่องอัศรูปะป้อนต่างๆเบาประจิตในจุ่มเป็นคนมันนั้นโดยจะเล่นจากหน้าโดยจะซีไอซีโดยยังไงเนี่ยอันนั้นขยมใจนี้นะประเทศเราบาร์ดยมตานี่คือมันจังบอกสายใจนี่คือคนเออเคยดมเล็ดแต่เป็นแต่กับตาไปปลุกโกได้จึงจังช่วยไปชี้จนขยมมันนักหน้าบางคนเออเดี๋ยวใจไปชี้จนทำไมจึงบางคนนะเนี่ยมีเนี่ยมีเตอร์คือเนี่ยเขาเฟซบุ๊กนั่งดีมันดมนางเลยไปชี้จนเต้เนี่ยคลักนี่กรอเวทเนียมาเตี้ยนะรกลุยมาโรยเดือดลาบานนี่นะรกลุยมาเมิน
tinh bảo học mình tập ban phong cứu xa khăn được tô mà ruột mặc kê bọc bán nè bọc ôn hơi trọc sống bắt nè con hôn xa này những con hôn xa này kia phải chỉ cho nằm bởi lên đẻ nè con hôn xa anh khá kê căn kháng côi lùi rộp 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 con lên đó là chấm này con hôn xa anh khá được gì dương ấy nè bọc ôn và chỉ chôn mùi chẳng muốn có đánh bài pina đàn dương ban được thọt Facebook tư nè nâng miên độc ta ban được đây giúp bè hơi kì khơi ngang Facebook tư sọc rồi chôn nâng cục lúc tức lúc đấy thì chui đã nâng tư chân bằng sơn ra sơ lúc tức lúc đấy thì nhóm con trâu ở chỉ được tật chật hết ấy vì pro nhóm trong tự đặt nó và tên là mình chui mà lúc môi nó có không phi cả nặng bắt và dịch chút nào hơn kia thì chui ta mũi nên mình dây mà nét lúc ta mà nét mình lúc dây mà nét cái ông có bay ba mi bay cái chọc lui pi pon cái xong cái hơi môi cái thọt đặt tu rồi tu hơi cái tẹt đây thì thao sống đặt miên sọc và rõ nè bông bốn cái ông nhà anh tự đặt nó và tên mẹ ơi tự chay mà lúc mà nét thì mà nè cứ nhà anh miên làm nát miên tu này thì tao bằng tao chắp chui được không không dù nào ta được không có tình cảm với chị miếng tay ta hay là dây tì nhẹ nâng tế đang cro nè tao càng co mặc bảo nâng mi mặc kẻ miếng rõ mặt ảnh chứ à dương bơ mình khơi à kê mặt đặng được miếng khá bị ca cây cro nè rô nô tôm cả bạc cả bày tê để miếng Facebook nà cái thọ tao dương khơi dương ảnh nách dương có chui tờ chui cứ tờ là chui mặt hà đấy bởi tay nhìn tới cháu sầm nô sô bên thật ta được không có tên cam bởi chí miên tay bụi cụ xa nên tới đây cả bạc cả bay nè miên trần nè sống nụ tao dương tự phương đường bởi đây ta bởi chui khá mai mà mẹ chui mà nụ mà nẹ tì nhưng cái nặng tạo như chân cái chui mà nụ mà nẹ cái sai ôi mà nụ mà liên nẹ đọc liên nẹ nâng rụp hợp bọn này đó là mà nụ đọc liên rụp hay liên nẹ nâng cái này là ọc đang ngay đây tức cái thả nâng cung là thua lấy kết ta sẽ bởi đây luôn ai đồn co cho cái này màn phong thơ ô cho môi kìa anh ấy đấy nên các bạn khi chúng ta lọc từ tiên là bọn tìm mươi đến group nè sẽ mặc chất bạch chối nữa à nâng khuôn ấy càng nằm nát miễn lạc tập hiếp mình bông bà ẩm nát nâng sẽ mặc tập hiếp luôn ấy nâng tên bổng răng thì xây sọc hà bị băng khống sọc ở lõ bái thì do bên và liếc tâu thơ bà hí group bật áo cụ thư viên xô anh miễn chư rế chứ đau tất cụ thư viên xô bẹp và chia chân bếp cái miễn bình tí miễn cả lấy tâu cái miễn nạc trầm trơ bếp thì nó chỉ là chôn bán mà vốn là sọc răng sọc ẩm rách ấy là dùm sọc thái nên nó chỉ tư tư bán bếp mà tư đá chôn mà lúc bếp ấy đau của chất lộ mấy đá cụ thư viên tạm tiền hồi chùm riêng xuôi thọ đá Facebook màu prác nâng lẹ bán thiệp ăn sau thì bị bồn máy bình thường lông bà là dùm chôn rồi bếp rạch trong khói xong nuôi chùm lối nâng bà nhà hạp xinh xinh nhưng ăn cả mình bảo bàn lưới tự áo y mê chào anh chẳng khám yên tố tê hồn sáng bây bì chi khám ai cái nâng ăn hạp cho bà hạc xó bây bớt chìm khám ai kim lý im sát khao chôn bà đại ca cứ xôn ra bà bình thường lông ẩm nát nóng chôn cổ sạc khá nông phàl xâm tư một phần chả hời bà tay bông ôi cái thầy là cử mình chả thấy mốc nơi rồi lông vẫn mốc nơi rồi lông nơi ta nhận nhâm khám mê xa tập đai lực bà tay trẻ hôm nay chúng ta đôi môn tê hôm nay chúng ta đôi môn xong bây tờ riêng của lũ đã cử đây ở cử là xe thông thông riêng cơ này photocopy ná cái gì nhóm cử nắc khơi cho xôn ra cái nhóm ra lắm nhóm sau cho tôi xôn ra dây cả bệnh nè nè cho ná được lưu hốt không có chứ mà nè khá anh dụ bà hát cọng nhóm phá ôn kia một phê cho nó bẹ bàn ta nhóm xài sập chiêng ạ bẹ bàn ta bằng một ôn kết mưu mưu chân vì trâu sập lực là hơi đưa là xó chul là xó ấy nâng cư mơ cho các mưu là xó phá lấy chọc chul là và tại đây mặt đau thân ác sầm bạch hình sầm rần đi bạch hình sầm rần có tư sầm hồn nế kì liên lưu bà thay dịch ca sở nhà bạch mẹ này tôi chạy sở nhà bạch kì liên lưu bà thay dịch ca nâng đôi thay bẹp sầy á đã mình cứ về chạy bản đất đi, mai dưng cho lắm cứ pet về chạy bản đất không nên cứ pet mình đi thà mai dưng cho lắm chậm năm thì liên tục thay cái đó cùng với nhà vật nào nhẹ chậm năm ấy nâng cả cứ pet nhẹ chậm năm mình chỉ về chạy bản đất đi nhẹ chậm năm nhẹ thay là xa chủng ngư ấy nâng mai giờ hơi nhẹ cứ pet này cứ pet đi nhẹ cứ pet mình đấy về chạy bản đất thì nhẹ chủng niên bậc tài đồng riêng cái những đồng tộc nè rồi còn nhẹ về chạy bản đất chủng niên hàng phần đây chút đồng tộc cả tết phần đây niên được say vào mang của pet đồng này mình đấy à hay cái đăng cho là nai bây giờ nó đã chấm điên đăng làm pi khả năng một chấm điên cái đăng biển này bằng vậy đấy chúng chẳng dễ làm pi nè pet nơi khả năng nè bắt tay tu tử hay nơi khả năng nè bắt tay cầm bị chia chỉ tu tới sang đá về khóc nít đi một mà nên nơi sau làm việc này còn tại ca đủ quan thế nè đam biên nè lẽ cả đại khóc nít luôn chẳng ca bậc ca nè
ครูเป็ดมีปรุงได้นะในครูเป็ดแต่ดัดโจนั้นครูเป็ดสมัครจัดไอ้เซ็งๆนั้นบางคนวิกุจิกาบอกประสบสัตว์วิจิกาบอกประสบสัตว์ในเชียงโซนรานใหญ่จริงมนุษย์มันอาจดาวกุศลีสมเพียเนี่ยนาชื่อหรือก่อนเนี่ยนามันชื่อบันเต้วันนี้เฮ้ยในขนมปังเต้กับมิจิจึงตั้งแต่ปุ่งรังอ่ะไปใส่หนึ่งถ้าวิกากับใจบอระเต้ปนในทางอันนึงนะยกเวทเตอร์ปุ่งรังอันนึงเตอร์และดับไปในกบาลเมียนเปรย์จันทร์ว่าถ้าเปรย์เรียปุ่งรังอันเมียนผองปุ่งปัญญาวัตนาแต่เมียนเปรย์เรียเฟื่อยเซ็งอันนั้นคือจิตการบอกประสูตรในเนี่ยทางอันนี้จัดเตรียมในลีบาร์เมียนไอเต้นึ่งจอมเครื่องชัยสินักกรูเป็ดสมกเลยมาบองในจมริบสูปีจมง่ายแต่ว่าคือเอโดยที่บองโอดึงนี่คำมันน่ะและสมัยเซนอุกตะกังอุกตะจุนเลือกกุบาใต้ฟื้นไอ้มันบานมกเลยบาลุยบาปลุยนั่นคือจะบอกไปให้ในการบาปนั่งบอกไปให้ในการบ่นในบอกไปในบาปในบ่นแม่นปัญญาจะเรียบสู้ครูโซนราเติบบอกเติบบอกชาวตำนางเรียรบยมแม่นสัญชีพบารังยมจนผิดล้วนนะตัวแต่เนี้ยมีนสัญชีพบางบารังบางเติบบอกชาวบางหรือคนเนี้ยมีสัญชีพรบโดยแม่นปัญญาบอกว่ามีสัญชีพสุยไอ้ก็เติบบอกบางบ่ยมจนผิดล้วนยมมีสัญชีพชาวเป็นมีสัญชีพรู้แต่อันมีสัญชีพชาวแต่ชิลเลนสู้สดายอ่ะแต่ชิลเลนไม่โจรมาดองหายนั่นนั่นสู้สดายติดไหมหรือมวยก็ตำโจรมาดองติดเด็บคอมเมนต์บอกคนที่ชนะขังได้มาแต่ขังกระตอนเมียนเต้ครูเป็ดอัดน้ำไหลล้วนบ่าชมสีนักลูกครูริกกุนเกรดแต่ดื้อถ้าขยมเมียนหายมาเต้าเต้าขยมริกกุนนั่งเหม็นริกกุนเตยดำไม่จำเชนนะจันกันนะปั๊บยืดจนดื้อตีของคนนั่งเปลือกสลบโซนดาราทำไปเต้ตู้หรือตู้โซนดาราสระเท้าจนประดักการพลัดกระโดดพลัดกลุ่มนัดจำมันหนึ่งฉบับนะขยมอัดเข้าว่าถ้าคนเหมือนไหนคนใส่กระดักปัดไปจีจนดื้อมาไปชื่อขยมเด็กประวัตินั่งแม่จิตโกนได้หรือบอกขยมเอาไว้เด็กขยมจ้องคือขยมบอกอักระลูกบัดปัดประวัติไอ้ดื้อดื้อตั้งอย่างนั้นไปจนดังด่าดังปัดนั่นเนี่ยพลัดกระโดดพลัดกลุ่มนัดคือเอาไปจีจนสระลังยึดติดท่อพลัดกระโดดกลุ่มนัดปีการสระลังอย่างเปื่อยปกลุยวันนี้พิบหลงงคลังเต้าจีปุ่นลือเต้าจีสละยุติธรรมเต้าจีสับอมเบอร์อันยุติธรรมเต้าจีกาเจกิดปิจาระนะพลัดพโนพนัดกำหนดปีกาจันเบาจนปลายกาเต้าจีชกเบาจนปลายกาพลัดพโนพนัดกำหนดเนี่ยปีกาเมื่อคืนอมน้อยจีทมเต้าจีเมื่อคืนสมัครตะเพ็บลอยจีทมพลัดพโนพนัดกำหนดปีตัวสนะในโยลเคยท่าลุยหุ่นใส่เธอพลัดเต้าจีลุยยังบังปนนั่งลุยในกับใจบอดติพลัดพโนพนัดกำหนดถ้าคนใส่มีนลอยแต่ช่วยหรือก็คนใส่นั่งคือจะเนี่ยเทอร์นี่เทอร์นู่เต้าจะทานลอยยืนพลัดพโนพนักกำนัตถาปฏินั่งจะการมาเซ็ตระบาคนใส่เต้าจะระบายยืนไม่ยืนใหญ่ใครเต้าเนี่ยคือจะการพลัดพโนพนักกำนัตเอาไปในโซนรันใหญ่จังซาระบาโซนระเปลี่ยนได้มนุษย์สนับเต้าเทอร์มนุษย์ยืนมนุษย์พลัดพโนพนักกำนัตถาอ้ออันนั่งจะการเบาประดิคลายคลายดิคนใส่นั่งเบาประคลายคลายกรุ๊ปรวยไงดึงดึงดึงเท่าไปเจอจนดังไปไหนหายเกิดดังขยมบอกอัตราเนี่ยปีตุงเวออัตราระบาดไหนขยมบอกอัตราปีการบอกประระบาดไหนขยมบอกอัตราปีสมัติเพียบอันระบาดไหนจับตะปันน่ะจังส่วนระอัดเข้าท้าหน้าหนึ่งดื้อหรือก็จังไปชื่อขยมรู้ในสระนี้อัดมีในตีไม่ได้อัดมีแต่ยาวในตีเนี่ยไอ้เธอขนมลองไปเดี๋ยวไปเจอจนดังหายเธอไปจ้านะคือกันแต่เท่าตีตีขมีนาจิตพัฒนามาตัดตีจองตรายขมักกำหนดมหาจนตูแตงไปพบโลกกันนะเกินหนึ่งมือคืนที่อัตจักรบาลไหนจังมังพลประจำมันจะบาดหาโซนระคือตูรตุโซนระสระเท้าจนรายการพลัดโดนักกำหนดบาที่บอกกระตุงเวอร์และบังหนึ่งการบอกประระบอกปุ่มรายการนั่งพลัดโดกำหนดมหาจนขัดมัดกิทาลกครูมีเจออัตกรัมสลัดข้อเนี่ยนั่งเกย์นะมันสำคัญเรายืนทามยืนสลัดทอได้บ้างนารันทอรูปส้มลูกครูเลือกยกสำใดมาในยีธาอัดชื่อขบาลในเกริกุนมีนแต่เศร้าสบายแต่วิ่งตาลูกครูโยจานาได้เอาไอ้ได้ดิแป๊ดนั่นเองล้อตายืนสำใดตัวอ้อยสลบชิมวยนังการหรือว่าบกลุ่นไอ้ท่าสอบไอ้กงซีไอ้
แต่คนมันนัดก็ยังในคลิปนะอันนั้นอะซอสก็ได้คนมันนัดเปรียบโดยจีมันดูแต่อันออฟอันนะประเทศจะแต่กันอัดซีอะจะแต่กันอัดซีนึงอันนั้นอะพี่เจแต่อันอันเป็นข้ออย่างมวยการีกุนเต้ประเทศบางมดจับดักกุกไอเป็นกุกในขนมสกุลขมายเนี่ยจะจับกุกหรือเบาประปรายจีนดูจีดวงดาราดูจีนั้นเป็นถือจับกุกนะหรือจีนีซอมจับกุกนะในอาริกุนนึงนะบางบ้านโดยสมัยเราบางคนมันนัดอันนั้นยึดยงส้มออฟออสัตโต้บ่าเออออมันเต้นเราจับตกการิคนเราบ้านเด็กตีกู้จีเรื่องอันเป็นยาวกู้จีเรื่องออสำนักยังเศร้าเต้เมียนเป็นอาถ่ายไอ้ประเทศที่อันเช่นบันทึกสกุลขมายบันทึกจีการิคนจีก่อนในจีเรื่องอันสำนักจีเรื่องออสำนักจีเรื่องเด็กอันเป็นยาวที่มาแล้วนั่งเวียนแบงก์กิ๊กบัตประกันสอบสายออลิงเต้เป็นเมียนวิโอดีเป็นคนนู้นคนนั้นอ่ะซีสไลก์คนนู้นคนนั้นเด็กแคมเบอร์ดีเดลี่คนนู้นคนนั้นนี่ประกันสอบสายมันลุกไอเอฟไซต์ตัวริกุนหุ่นไซน์ในบ้านในขนมนึงโดยการปีมลชนะปีปอนแบบแปรมมลชนะปีปอนแบบมวยบาร์ไรชนะปีปอนแบบมวยโซนร้านริกุนหุ่นไซน์ริกุนหุ่นสตรอกไปตาอันนี้อันนั้นบ้านเป็ดจังบ้านในใจท่าหุ่นมันไหนก็ทำเหมือนขวานแต่เป็ดก็ขวานนะอันนั้นเนี่ยเปรียบเทียบเตยก็ทำเพิ่มอัดบนใต้ปีเจนแต่ปีอัดปีเจนสีอัดจะจังบ้านในขนมในใจท่าเอาไปกันหน่อยปีในยืนสนับโซนร้านตึกเนื้อเลือดกบแต่มาดองเปี่ยนั้นคือขยงกอนโตรมาร้อยเดียร้อยบาคนมาไหนจัดตกการิกุนคือจีสำนาวคือจีเรื่องอัดประยายให้ขยงทาเบอร์การิกุนจีเรื่องอัดประยายคือเรื่องประตูสำนาวบักเลยอย่างเนี้ยริกุนได้ใส่ขนมเฟซบุ๊กหรือก็มาเจนมาเต้นหนึ่งอ่ะเมาปุ่นหนึ่งปุ่นอัดประยายตีประเทศยังไม่ได้เผยหนักบางคนสมได้ริกุนมามัดนั่นนะคือโดนดมทมอกุบเรากระดาษกระดาษหรือบ่เนี่ยคนใส่หนึ่งคนมาไหนจังบ้านจังมันปุ่นนั่นคือกลายดมทมอให้มันได้เจริญจับอันนี้กุบดักกุบนั่นนาเรนทารุกบ้านเหมือนดาวจับกระดาษกุบเลยนะก็สู้ตั้งบนเทือนลงมาเดาอัพมินสมนุ่ยเซนที่บางคนนะเป็นนักจักกันไตห้าวมีในทำไมอันไหนบ้านขัดมัดดีเจอัดกรัมสลัดทัวสมดาวเลื้อนิจัยบ่าอ๋อไปจะไปตอบเป็นอันดับตีเลยมาทีบุษณรานิจัยอับสลัดท้อก็ยังมันตึกขั้นในกี้ด้านนี้จะตุสนาระบกเก้แต่ยังเธอสู้แต่มนุษย์ได้ไปชั่งจะมวยนักสลัดท้อคือจะมนุษย์ได้สลายสลัดท้อแล้วยังจำแต่สู้แต่นั้นความโตรในคนสั้นหรือความโตรคำวิสนาบุษณจะนั้นกับนักปักทำไมกับนักปักเซลปรัมมันเนี่ยโดยมีฟันร้ายกับอาคาโซนราบานะแต่มีฟันร้ายก็ท้าบานะแต่เนี่ยความโตรก็ต้องกับนักปักเซลปรัมกับนักปักเนี่ยตุสปฏิจจทวสัลปรังดูมีวันราก็ประกาศนักทำไมถึงมาวาสัตโต้วันนี้อันนั้นก็ราชาโซนราบานนั่นนี่ภูมิจมลทละขยมดีใจโดยพิศาสสในทีวันนี้การจุลได้โดยกิจจังเจสสำหรับอาจารย์จังบานพลายกายโยพลึงดอกกุลกิจท่านนั่นสลับทวพิภูในไอ้ปราบพิศสำหรับอาจารย์ในไอ้โยพลึงตะดอกดาวเชื้ออันนั้นเกี่ยมนุในครูขบาลเรียกไอ้เกิดจังได้นั่นนี่ประเทศบริษัทท่านมนุนั่งสอบสลับทวเขาสั่งลังสั่งละท้อเรื่องไอ้บ้านเจตกรมตัวคนสายหนึ่งคำวิสนาบทสัตย์ใจอัติริจีนั่งบทส่วนตามใจมามาพร้อมแต่ตัวอย่างนั้นเราหย่อมใหญ่นี้นะจนการมีบางคนกับจังใจหย่อมใหญ่เลยที่ก็ดังนั้นหย่อมอ่อนจังเอ้ยบ่าและสมัยเซนการริกุนเอาขมายการใหญ่กาปัดในใหญ่กาปัดคือที่จับดักกบนั่นบ่าดายะดาคายาฮันบ่าจังปริจมัดมือเตยดอกมีนเนติหรือโกคำบันไดเซิงสำนวนเซิงเต้ขนมอันปีใบเตจอดสมัยเซิงลูกครูนิจัยกาปัดเกอไอเกอไอเจ้าอัดเต้เจ้าทำให้ขนมเย่จังยื่นก้อยเงี้ยนได้กี่เจ้าทำบ้านกี่ทายยื่นมือเงี้ยกี่มันเย่จะลุ่มหมดอันนั้นได้ขนมเย่จังระบบตั้งใจเอียวนะเอาได้ยื่นได้ขนมสลบนั่นเองตื้อทำแบบกี่จังจับปีน้าหรือจับจนราจับในบารังเอาไปจูนมันมาจับในบ้านอันนั้นยมทานเจมันเนี่ยเอาไปจับบ้านเราขยมเตอร์เนี่ยสลบขมายขยมเตอร์สลบยวนในจังเตอร์นั่นเนี่ยหรือขยมเตอร์ปฏิหน้าได้เลยซีลอยน์ไซน์เนี่ยปฏิไอ้ก็ได้ซีลอยน์ไซน์อันนั้นก็อัดบักโดนลอยนึงจับบ้านแล้วจะไปขยมเนยประหลังหนึ่งมาได้ขยมเนยสลบขมายอันนั้นเป็นเรื่องอะไรบอกโอ้ได้โซนราสลบขมายนั้นสงัดเนี่ยเป็นบ้านตัวหามอดออกตามมาคู่นั้นปัจจุบันนั้นขนมกบไปเต้าอันนั้นก็เดี๋ยวคนมาไหนก่อนขยมใจท่าขยมออกออกสาวต่ออันนี้ได้ก็จับตุ๊กตาริกุนคือจีสำเนาฉันก้มจับเนริกุนเฮ้ยดอกเลยพวกเนริกุนมันใส่ตีเมาบะมันจังเตี้ยนั่งไปปรีบเทียบโดยจีคนมันแนบก็สอบไอ้ก็เตะก็เจ็ดแต่สีไอ้ฉันไปฉันแบบเดี๋ยวซาตะเปียมิติลิมินถมักถ้าออกสมดูได้ถึงส่งมันจับการใส่ตัวแต่ทำไม่จับว่าคุณไปฉันแบบบางตามบางตัวสนาการใส่ตัวนี้ตั้งไปได้บนจับเชียร์วิดีโอนี้ที่การไปฉันแบบเตะเตี้ยตู้ระตุ้ส้นตราตราตินาการพลัดโดนพลัดกันตราตินาการพลัดโดนพลัดกันตราตินาการโยนดังตราตินา
Cả dồn năng tạo đọc tình là hôn sang chọc tạo đọc tình. Sắp đắp xôn đá cân bà nhà phlep. Sắp đắp hôn màn này bắt tạo đo mẹ tèm. Sắp đắp hôn sang các rục chật. Tu được tút xôn đá. Sắp tháo chân phát đạch cả. Lạc đồ phát cầm đất. Dương chuốc này xa chết mây mà đón tiếp. Lý ta anh ấy tự tạm biên lý nâng mong đọc đầy. Xông học cân xông chụp riêng liếc. Riêng trầy xuống đầy.